އަންހެނުންނާ ކުޑަކުދިންނަށް ކުރާ އަނިޔާޔާ ދެކޮޅަށް އަބަދުވެސް މި މުޖުތަމަޢުގަ އަޑު އުފުލާއިރު، މިފަދަ މައްސަލަތަކަށް އެދެވޭ ހައްލެއް ލިބިފާ ނުވަނީ، ފުލުހުންނާއި ގައުމުގެ ޖުޑީޝަލް ފެއިލްވެފާވުމުން ކަމަށް ތުހުމަތުކުރާ މީހުން މަދެއް ނޫން. އާއްމުކޮށް މީސްމީޑިއާގަ އެކި ފުރައްސާރާގެ ޝަކުވާ މީހުން ހިއްސާކުރާއިރު، މިފަދަ މައްސަލަތައް ފުލުހުންނަށް ރިޕޯޓްކުރުމުން، ފުލުހުން އަމަލުކުރާ އަންޕްރޮފެޝަނަލްކަމުގެ ވާހަކަ ދައްކާ މީހުން އެހާ ގިނަ. މައްސަލާގެ އަޕްޑޭޓް ނުދިނުމާ، އަނިޔާ ލިބިފާވާ ފަރާތް ކުށްވެރިވާ ގޮތަށް ވާހަކަ ދެއްކުމާ، އަނިޔާ ލިބިފާވާ ފަރާތަށް އިތުރު ގެއްލުމާ ކުރިމަތިވާ ފަދައިން ފުލުހުން އަމަލުކުރާ ކަމުގެ ތުހުމަތު ފުލުހުންނަށް މީގެ ކުރިން އެތައް ފަހަރަކު ވަނީ އަމާޒުވެފަ. މީގެ އިތުރުން ތަހުގީގީ މަރުހަލާ ދިގުދަންމާގެން ދިއުމުގެ ސަބަބުން އިންސާފް ލިބުމުގަ އިތުރު ހުރަސްތަކަކާ ކުރިމަތިވާތަން ފެނިގެންދޭ. ފެނިގެން ދަނީ އަނިޔާ ލިބޭ މީހުންނަށް އިންސާފް ހޯދުމަށްވުރެ ކުށްކުރާ މީހުން ކުށުގެ އަދަބުން ރެކިގަނެގެން ދާތަން. މި ހަފްތާގަވެސް ރިސޯޓެއްގަ އަންހެނަކު ރޭޕްކުރި މައްސަލައެއްގަ ތުހުމަތުކުރެވޭ މީހަކު ރާއްޖެއިން ފުރުވާލި ކަމަށް ބުނެ ނޫސްތަކަށް އެރުވި ހަބަރާ ގުޅިގެން ފުލުހުން ވަނީ އެފަދަ މައްސަލައެއް ފުލުހުންނަށް ހުށަހަޅާފާ ނުވާކަމަށް ބުނެފަ. ނަމަވެސް، ނޫސްތަކުގަ ލިޔެފާވާ މައްސަލާގެ ސައްހަކަން ކަށަވަރުކުރުމަށް ފުލުހުން މަސައްކަތްކުރަމުން އަންނަ ކަމަށް ފުލުހުން ބުނެފާވޭ. މިއާއެކު އުފެދޭ ސުވާލަކީ، މީހަކު މަރާލިކަމުގެ ވާހަކަ ނޫހެއްގަ ޝާއިޢުކޮށްފިނަމަ، އެ މައްސަލަ ތަހުގީގު ނުކޮށް ހަމައެކަނި ނޫހުގަ ޖަހާފާވާ މައުލޫމާތަކީ ތެދު މައުލޫމާތުތޯ ކަށަވަރުކުރަން ފުލުހުން މަސައްކަތް ކުރާނެތޯ؟ ނޫނީ ފުލުހުންގެ އިދާރާއިން އަމިއްލައަށް އިސްނަގާގެން މި މައްސަލަ ތަހުގީގު ކުރާނެތޯ؟ ހަމަ މި މޭރުމުން އަންހެނަކު ރޭޕްކުރި ކަމަށް ބުނާ މައްސަލަޔަކީ ކިހިނެއް ހިނގާފާވާ މައްސަލައެއްތޯ ފުލުހުން ބަލަން ޖެހޭ. އަދި މި މައްސަލާގަ ހިމެނޭ މީހަކު ރާއްޖެއިން ފުރުވާލި ކަމަށް ބުނާ ވާހަކަ ތެދުނަމަ، އެކަން ކުރި މީހަކަށް އަދަބު ދޭން ޖެހޭ. ސަފާރީއެއްގަ އަންހެނަކު ރޭޕްކުރި ކަމަށް ބުނާ މައްސަލާގަވެސް ހަމަ ކަން ހިނގީ މިފަދަ ގޮތަކަށް. މި މައްސަލާގަވެސް ފުލުހުންނަށް އެކި ތުހުމަތު ކުރިއިރު، ރޭޕް އެވިޑެންސް ކިޓް ބޭނުންކޮށްގެން އެވިޑެންސް ނަގާފާ ވަނީ މާ ލަހުން ކަމަށާ، މި މައްސަލާގަ ފުލުހުން ފަރުވާކުޑަ ކުރި ކަމުގެ ތުހުމަތު ފުލުހުންނަށް އަމާޒު ކުރެވުނު. ކާފަޔާ މުނިކާފަ 2 އަހަރު ނުވާ ކުއްޖަކަށް ޖިންސީ ގޯނާ ކުރި މައްސަލަޔަކީވެސް ހަމަ މިފަދަ މައްސަލައެއް. ގާފްއަލިފް ކަނޑުހުޅުދޫގަ ހިނގި މި ހާދިސާގަ ހިމެނޭ މި ދެ މީހުންނަކީވެސް އެމީހުންގެ މައްޗަށް މީގެ ކުރިން އެތައް ތުހުމަތުތަކެއް ކޮށްފާވާ ބައެއް. އެ މައްސަލާގަ އެ ދެމީހުން ހައްޔަރު ކުރިއިރުވެސް، ކުއްޖާގެ މުނިކާފަޔަކީ ކުޑަކުދިންނަށް ޖިންސީ ގޯނާ ކުރި މައްސަލައެއްގަ އޭރުވެސް ޝަރީއަތް ކުރަމުން އައި މީހެއް. މި މައްސަލާގަވެސް ހުރިހާ ކޮޅަކުން ފެނުނީ އިހުމާލު. އެކި ކުދިންނަށް ޖިންސީ ގޯނާ ކުރާ ކަމުގެ ތުހުމަތު އަނިޔާ ލިބުނު ކުއްޖާގެ ކާފަޔާ މުނިކާފަޔަށް އެކި ފަހަރު މަތިން ކޮށްފާވާއިރު، އެ މައްސަލަތައް ނުބެލިފާ ވަނީ ގައިމު ވަކި ސަބަބެއް އޮވެގެން. ދެން އޮތީ އިހަށްދުވަހަކު ފެންމަތިވި ރުގިޔާގެ ނަމުގަ ޖިންސީ ފުރައްސާރަ ކުރުމުގެ މައްސަލަ. މި މައްސަލާގެ ތަހުގީގު އަވަސް ގޮތެއްގަ ނިންމާ، ތުހުމަތު ކުރެވޭ މީހުންނަށް ދައުވާކުރުމަށް މިހާރު ވަނީ ޝަރީއަތަށް ފޮނުވާފަ. އަވަސް ދުވެއްޔެއްގަ މިކަން ޝަރީއަތަށް ފޮނުވިގެން ދިޔުމަކީ، ގައިމު މިފަދަ މައްސަލަތަކުގަ އިންސާފަށް އެދިއެދި ތިބި މީހުންނަށް ލިބުނު ކުޑަނަމަވެސް ހިތްވަރެއް. މިފަދަ މައްސަލަތަކުގަ އާއްމުން ފުލުހުންނަށް ކުރާ އިތުބާރު ގެއްލި، އެތައް ބައެއްގެ ނުރުހުން ފުލުހުންނަށް އަމާޒުވެފާވާއިރު، ފުލުހުންގެ ގާނޫނަށް ގެނައި އިސްލާހުތަކުން މިފަދަ މައްސަލަތަކަށް ކޮންމެވެސް ވަރެއްގެ ހައްލެއް ލިބޭނެ ކަމީ ގަބޫލުކުރެވޭ ކަމެއް. ފުލުހުންގެ މުއައްސަސާ ހަރުދަނާކޮށް، ރައްޔިތުންނާ ގާތުން ހިދުމަތް ދިނުމަށް ގެނައި އިސްލާހުތަކާއެކު ފުލުހުންގެ މަސައްކަތަށް ބޮޑެތި ބަދަލުތަކެއް އަންނާނެ ކަމަށް ހޯމް މިނިސްޓްރީން ވެސް ވަނީ ބުނެފަ. އަދި މި ގާނޫނުގެ ސަބަބުން ފުލުހުންގެ ހިދުމަތް ލާމަރުކަޒީ ކުރެވިގެންދާއިރު، މި ނިންމުމުގެ ސަބަބުން އަތޮޅުތެރޭގަ ނުނިމި ފުނިޖެހިފައިވާ މައްސަލަތައް ބެލުމަށް ފުލުހުންނަށް ފަސޭހަވެގެންދާނެ. އަދި މާލެ ސަރަހައްދުގެ ފުލުހުންގެ މަސައްކަތަށް ލުއި ލިބި، މައްސަލަތަކަށް އިތުރަށް ފޯކަސްކޮށް މަސައްކަތްކުރުމުގެ ފުރުސަތު ފަހިވެގެންދާނެ. ފުލުހުން މިދިޔަ އަހަރު ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމެއްގަ ޖިންސީ އަނިޔާގެ މައްސަލަތައް އިތުރުވާނެ ކަމަށް ބެލެވޭ ކަމަށް ބުނެފައިވޭ. އެގޮތުން މިދިޔަ އަހަރު ޖުލައި މަހުގެ ނިޔަލަށް އެކަނިވެސް ކުޑަކުދިންނަށް ޖިންސީ ގޯނާކުރުމުގެ 158 މައްސަލަޔަކާ، 141 ކުއްޖަކަށް އަނިޔާ ލިބުނު ކަމުގެ މައްސަލަޔަކާ، ޖިންސީ ފުރައްސާރައިގެ 34 މައްސަލަޔަކާ، ޖިންސީ ފުރައްސާރައިގަ އަނިޔާ ލިބުނު ކަމުގެ ހަތް މައްސަލައެއް ފުލުހުންނަށް ލިބިފައިވާ ކަމަށް ފުލުހުން ބުނެފައިވޭ. މީގެ އިތުރުން 2019ގަ ޖުމްލަ 53 ބްލެކްމެއިލްގެ މައްސަލައެއް ފުލުހުންނަށް ހުށައެޅިއިރު، މިދިޔަ އަހަރު ޖުލައި މަހުގެ ނިޔަލަށް 86 ބްލެކްމެއިލްގެ މައްސަލައެއް ފުލުހުންނަށް ހުށައަޅާފައިވާ ކަމަށް ފުލުހުން ބުނޭ. 2018 އިން 2020ގެ ޖުލައި މަހާ ހަމަޔަށް ރިޕޯޓްކޮށް، ދައުވާކޮށް، ސާބިތު ކުރެވުނު މައްސަލަތަކަށް ބަލާއިރު، 2018 އިން 2020 އާ ހަމަޔަށް ދައުވާކޮށްފާ ވަނީ 23 މައްސަލައަކަށް. އަދި މީގެ ތެރެއިން ސާބިތުވެފާ ވަނީ އެންމެ ފަސް މައްސަލައެއް ކަމަށް މިދިޔަ އަހަރު ޖުލައި މަހު ޕީޖީން އާއްމުކުރި ތަފާސް ހިސާބުތަކުން ދައްކާ. ގައިމުވެސް ކުށްކުރާ މީހުން ދޫކޮށްލުމީ އެއްވެސް މީހަކު ބޭނުންވާނެ ކަމެއް ނޫން. ކުށްކުރާ މީހުންނަށް ހައްގު އަދަބު ދެވެން އޮތީ ފުލުހުން ވެސް އެމީހުންގެ ދައުރު ރަނގަޅަށް އަދާކޮށްގެން. މިކަން ވާން އޮތީ އެ މުއައްސަސާގެ އެތެރޭގެ އެތައް މަސައްކަތެއް ރަނގަޅަށް ހިނގަން ފަށައިގެން. މި ދެންނެވި މައްސަލަތައް ހައްލުކުރަން ފުލުހުންގެ މުއައްސަސާ ވަނީ ފެއިލްވެފާ ނޫންތޯ؟